నమస్తే అండి. ఈరోజు నేను చేపల పులుసు తయారు చేయటం ఎలాగో చూపిస్తానండి. అది మట్టి పాత్రలో అండి. అప్పుడు మనం మట్టి పాత్రలు కొనుక్కొచ్చుకున్నాం కదండి, బాండీలు అవన్నీ వాడుతున్నాను. ఇవి మనం ఫస్ట్ కడిగి కొంచెం ఆయిల్ రాసి ఉంచుకోమని చూపించాను కదా. దీనికి కావాల్సిన పదార్థాలండి: చేపలు, ఆయిల్, ఉప్పు, కారం, చింతపండు పులుసు, అల్లం వెల్లుల్లి పేస్ట్ అండి, ఆనియన్స్, పచ్చిమిర్చి, కొత్తిమీర, పసుపు. ఫస్ట్ పొయ్యలిగిచ్చి దాని మీద మట్టి పాత్రను పెట్టుకున్నాను. తర్వాత ఆయిల్ వేస్తున్నాను. దీనికి కొంచెం ఆయిల్ ఎక్కువ పడుతుందండి. చూడండి, చేపల పులుసుకి కొంచెం ఆయిల్ ఎక్కువే పడుతుంది. ఆయిల్ మరిగినాక నూనె వేడెక్కినాక ఇదిగోండి పచ్చిమిర్చిను ఆనియన్స్. ఉల్లిపాయలు వేసినాక కొంచెం పసుపు, ఒక స్పూన్ వేసుకోండి, చిన్న స్పూన్తో ఒకసారి అలా పెట్టేసి కొంచెం వేగిన తర్వాత ఒక స్పూన్ ఉప్పు వేస్తున్నానండి. తర్వాత కారం మట్టికి 2 స్పూన్లు వేస్తాను. ఇది కొంచెం ఎగాలండి, ఎగాలి బాగా. ఇది కొంచెం కలర్. అల్లం వెల్లుల్లి పేస్ట్ అండి, ఇవి 2 స్పూన్లు వేసుకుంటున్నాను. కొంచెం అన్నీ కలిసి బాగా వేగినాక 40 ఏళ్ళు దాటిన వాళ్ళు ఈ చికెన్ మటన్ తినటం కన్నా ఫిష్ ఎక్కువగా తింటే ఆరోగ్యానికి కూడా మంచిదండి. ఫిష్ ఎక్కువ తినటం వల్ల కంటి చూపు కూడా బాగుంటుందండి. ఉల్లిపాయ వేగింది. ఇది చింతపండు పులుసు అండి. చింతపండు కొంచెం నిమ్మకాయ, పెద్ద సైజు నిమ్మకాయ మీద కొంచెం తీసుకున్నాను. కొంచెం చిక్కగా పిండుకుంటే బాగుంటుంది. నీళ్ళు పోయి మనకి మరీ చిక్కగా ఉంటే కనుక కొంచెం వాటర్ యాడ్ చేసుకుందామండి. దీంట్లో వస్తే కొంచెం ఉడకనిద్దాం. ఇప్పుడు చేప ముక్క వేసేసుకుందామండి. ఇది తల ముక్క అండి. తల తిట్టే బాగా తెలివితేటలు పెరుగుతాయండి. చేపల కూరకి ఎప్పుడూ కూడా వెడల్పాటి గిన్నె తీసుకోండి, ఎందుకంటే అది ఈవెన్గా కుక్ అవడానికి అవకాశం ఎక్కువగా ఉంటుంది. 10 నిమిషాలు అయిన తర్వాత చూద్దామండి. మేము చూద్దామండి. కొంచెం గరం మసాలా వేస్తున్నాను. ఇది కొంచెం స్పూన్, చిన్న స్పూన్తో 1 స్పూన్ వేస్తున్నా. వేసినాక చేపల కూరని ఎప్పుడైనా మీరు తిప్పాలనుకుంటే గరిటతో తిప్పకండి. నూనె ఇట్లా పట్టుకొని గిన్నె ఇలా కొంచెం కదిలించుకుంటే సరిపోద్ది. మనకి ఏమి కింద అడుగు అది అంటలేదు, నీట్గా ఉడికేస్తుంది. ఇంకొంచెం ఉడకనిచ్చేస్తే, ఇప్పుడే కదా గరం మసాలా వేసాం, కొంచెం చిక్కబడింది. మనకి చేపల పులుసు రెడీ అయిపోయింది. కొత్తిమీర వేసేసి పొయ్యి ఆఫ్ చేస్తుంది, పొయ్యి కట్టేస్తాం. ఫిష్ ఫ్రై చేసుకోవటానికండి, ఇది కూడా మట్టిదేనండి. చూడండి, వాడాను. ఒకసారి చపాతీ చేశాను నేను. ఇప్పుడు ఫ్రై చేస్తున్నాను. ఒట్టిగా ఫ్రై అంటే ఒట్టి ఫిష్ ముక్క ఒక్కొక్కటి వేయించుకోవటమేనండి. దీనిలో మట్టి పాత్ర ఇది కూడా. దీన్ని ఇట్లా కలుపుకోవటానికి దీంట్లో ఏమేమి వేసానంటే అల్లం వెల్లుల్లి పేస్టు, ఉప్పు, కారం, గరం మసాలా, కొంచెం పెరుగు, నిమ్మరసం కలిపి ఇట్లా దీన్ని ముక్కకు పట్టించాను. పట్టించేసినాక ఇప్పుడు దీన్ని మనం కొంచెం హైలో పెడుతున్నాం.
ఎందుకంటే మట్టి పాత్రల్లో చేసుకుంటే మంచిది అంటున్నారని ఇప్పుడు అన్నీ మట్టివే ఉపయోగిస్తున్నానండి నేను. మీరు కూడా దొరికితే కనుక తెచ్చుకొనివి ట్రై చేయండి. ఒక్కొక్క ముక్కే ఎంచుకుందాం దీన్ని. కాగింది. నేను ఎక్కువ తెచ్చేస్తాను ఈరోజు ఫిష్, అందుకని 2 ఒకరోజే చూపించేస్తున్నాను. ఇది 2 సైడ్స్ తిప్పుకుంటా ఇట్లా కాల్చుకోవాలండి. ఇది ఇంకా మనకి 1 సైడ్ కారలేదు. కాలినాక ఇట్లా తిప్పి ఇప్పుడు ఇంకొక సైడు అలా 2 సైడ్స్ ఈ పీసెస్ అన్నీ అలా ఏం చేసుకుంటే వట్టివే తినేయచ్చండి. సిమ్లో పెట్టుకొని చేసుకుందాం, టైం పడుతుంది. ఇదిగోండి చేపల పులుసు, ఫ్రై 2 రెడీ అయిపోయినాయి.